బ్లాస్టోమైసిస్ రీసెంట్‌గా యునైటెడ్ స్టేట్స్ ఆఫ్ అమెరికాలో బ్లాస్టోమైసిస్ సోకడంతో ఒకరు మరణించారు మరియు దాదాపు 100 మందికి ఈ బ్లాస్టోమైసిస్ వైరస్ సోకినట్లు నిర్ధారించబడింది. బ్లాస్టోమైసిస్ అనేది బ్లాస్టోమైస్ జాతికి చెందిన ఫంగస్ వల్ల వచ్చే ఇన్ఫెక్షన్. ఇదొచ్చేసి యూఎస్ యొక్క మిడ్ వెస్టర్న్, సౌత్ సెంట్రల్ మరియు సౌత్ ఈస్టర్న్ రాష్ట్రాలలో తేమతో కూడిన నేల మరియు కుళ్ళిపోతున్న కలప మరియు ఆకులలో కనిపిస్తుంది. దీని ట్రాన్స్మిషన్ వచ్చేసి ఫంగస్ నుండి సూక్ష్మ బీజాంశాలు గాలిలో చెదరగొట్టబడతాయి మరియు స్వేచ్ఛగా ప్రయాణించగలవు. ఈ స్పోర్స్‌ను పీల్చడం ద్వారా మానవులకు బ్లాస్టోమైసిస్ సంక్రమించవచ్చు. ఇది గాలి ద్వారా జంతువుల నుండి మానవులకు వ్యాపించే వ్యాధైతే కాదు. దీని సింప్టమ్స్ వచ్చేసి ఫీవర్, కాఫ్, బ్రీతింగ్ డిఫికల్టీ మరియు ఒళ్ళునొప్పులు. దీని ట్రీట్మెంట్ వచ్చేసి ఇట్రాకోనజోల్ అనే ఒక రకమైన ఫంగల్ మెడిసిన్. దీనిని సాధారణంగా తేలికపాటి నుండి మితమైన బ్లాస్టోమైసిస్ చికిత్సకు ఉపయోగిస్తారు.